수원에 있는 이학승 베이커리에 왔어요. 맛있는 디저트 먹으러 왔어요. 맛있게 먹겠습니다. 자르면 이렇게 생겼어요. 맛있다. 되게 부드럽고 생큼. 되게 퐁신퐁신하고 맛있어. 얘는 메론 컵케이크. 얘 너무 보자마자 먹고 싶었어요. 어떻게 먹었어요? 오, 되게 부드럽다. 부드러운 크림하고 생메론. 왜 굳이 걔네들 거 쓰면 안 되느냐? 어쨌든 그것도 좀 간단하게 했어요. 컨테이너로 왔을 때에서 맛있어요, 메론. 조금만 먹어. 좀 맛있어. 아니 먹봐. 난 부드러워. 그리고 얘는 우유 바게트. 안에 이렇게 생겼어요. 우유 크림인가봐요. 우유는 그렇게 질기진 않고 쫄깃쫄깃하고 안에 부드러워요. 맛있어요. 요거는 소금빵. 요새 소금빵이 유행이잖아요. 그래서 한번 먹어보고. 11시 반에 도착해요. 11시 도착해서 11시 뭐 움직이면 11시 향 약간 기름지고 바삭. 기름지고 바삭해요. 내가 짜게 먹는 내가 짜다 그러면 이게 보통 짠 게 아니야. 근데 요 바삭한 거 맛있다. 커피랑 먹으면 다시 먹을 것 같은데. 지방에 있으면 솔직히 말해서 일본은 처음에 맛있게 잘 먹었습니다.
오늘 먹을 간식은요, 두들리 도넛의 도넛입니다. 맛있게 먹겠습니다. 네, 여기 도넛 궁금하다고 하셔가지고 제가 사와봤어요. 근데 많이 달달한 얘기가 있어서 네, 우선은 궁금하니까 먼저 먹어볼게요. 여기 우유 도넛부터 먹을게요. 이렇게. 음. 안에 우유크림 많이 들어있어요. 이 도넛하고 크림보다는 위에 코코넛으로 이렇게 약간 글레이즈랑 같이 코팅되어 있는데 이게 달아요. 안에는 그냥 적당히 달달한데 근데 저는 맛있네요. 달달하고 빵이 되게 쫄깃쫄깃해요. 요 빵결이 마음에 들어요. 되게 쫄깃쫄깃해요. 그 다음은 딸기 요거트. 요거 귀엽게 생겼어요. 색상이 너무 이쁘게 생겼네요. 요플레 맛이 나는 크림? 요 크림도 상큼하니 괜찮아요. 요 빵결이 진짜 쫄깃쫄깃한 게 이렇게 보여요. 얘는 상큼한 크림이라 그런지 그 우유 크림보다 덜 달아요. 그거보다 안 단 것 같아요. 그 다음은 로터스 크림. 제가 좋아하는 맛이라 궁금한데요. 우회가 이게 뭔지 모르겠네요.
로투스 맛이 진하고요. 와, 얘는 좀 단데요. 여기 위에 이게 저는 황치즈인 줄 알았는데 그게 아니고 이 슈가 코팅? 그건데 색상을 입힌 거라고는 제가 들었거든요. 근데 달달해요. 잘 알아요. 민트 초코 도넛. 딱 가자마자 얘도 사고 싶어서 사왔어요. 민트가 진하진 않는데 위에 그 코팅된 민트가 되게 달아요. 음. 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 초코 크림. 크림은 이렇게 되게 부드러운 크림? 흐르는 크림이라고 해야 되나? 이래요. 네 가지 중에 그 딸기 요거트 그게 제일 안 달았어요. 그리고 나머지 세 개는 조금 많이 달긴 타네요. 네, 궁금했던 도넛 맛있게 잘 먹었습니다. 안녕. 오늘 먹을 간식은요, 스타벅스의 보니밤 몽블랑 롤하고요. 이거는 베어스 덴의 레몬 타르트예요. 네, 맛있게 먹겠습니다. 네, 지금 어쩌다 보니까 밤 12시 반? 네, 촬영을 하게 됐어요. 네, 요거 궁금했던 그 스타벅스 신상인데요. 네, 한번 먹어볼게요. 이렇게.
이렇게 생겼어요. 안에 바닐라 크림인가? 하고 위에 몽블랑 크림 하고 밤. 근데 몽블랑 맛이 막 진하진 않아요. 저는 원래 크림이 다 녹는 걸 좋아하는데 오늘은 어쩔 수 없이 그래도 시원하니 맛은 괜찮아요. 확실히 밤을 먹으니까 밥맛이 확 나요. 그 다음은 레몬 타르트. 너무 이쁘게 생겼어요. 오, 상큼. 쿠키 같은 타르지. 그러면 레몬. 이건 머랭인가 봐요. 되게 부드러워요. 이렇게 약간 빛나는 그런 크림? 약간 상큼하고 맛있어. 위에 요게 있으니까 그냥 머랭이라고 해야 되나? 이런 크림 같은 게 있으니까 더 부드러워요. 근데 요게 위에가 되게 쫀쫀. 요것만 먹고 끝내기 조금 아쉬워서 거북이 한가에 약과를 좀 갖고 와봤어요. 이렇게 생겼어요. 되게 겉에 코팅된 것처럼 반짝반짝. 이렇게 되게 바삭바삭 쫀득쫀득. 더 녹여야 되나? 생각보다 많이 안 달아요. 바삭바삭한 식감 좋아하시면 좋아할 것 같아요.
맛있다. 맛있네요. 두 개 꺼내놨었는데요. 빨리 먹으려 하니까 여기가 너무 아파서 얘는 내일 먹어야겠네요. 네, 맛있게 잘 먹었습니다. 네, 이번 주는 여기까지만 찍어야 될 것 같아요. 네, 다음 주에 맛있는 영상으로 또 만나요. 안녕.